প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন টিভির এই ভিডিও দেখার জন্য। আমরা এখন আছি সিলেটের কাজির বাজার, গরুর বাজার। আমরা আজকে গরুর বাজারের অবস্থা এবং পরিস্থিতি আজকে আপনাদেরকে দেখাবো। আমরা এখন আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের কাজির বাজারের অবস্থা এবং পরিস্থিতি। গরু আপনার নি? একটু যান, একটু যান। কোন জায়গা থেকে আইছেন? কয়টা গরু নিয়ে আইছেন? আছে নয়টা, আছে বর্তমান অবস্থা। নয়টা। আইছেন কবে? আইছি আজকে 2 মাস। 2 মাস থাকি নি কাজী বাজার? নয়টার মাঝে বিক্রি করছেন কয়টা? না, নয়টাই আছে মোটামুটি। আছে না, আরো গরু আছে অনেকটা। এটা গরু দেশি না বাইরের গরু? বাইরে গরু। এগুলা অদ্য আইছে না আগর আওয়া? এটা আগের আওয়া। আগের আওয়া। গরুর দামর অবস্থা কিতা এখন? বাজারো কিতা বুঝরা? বাজার অবস্থা বেশি ভালা না, কিন্তু বেচা কিনা নাই তো। বেচা কিনা নাই। দাম কেমন গরুর? দাম অনেক, প্রচুর দাম আছে বর্তমান অবস্থায়। দাম আছে না নি? এটা, এই যে এটা, এই সাদাটা কয় মন অইব গরু? 6 মন। 6 মন অইব। আর লালটা? 4 মন। এগুলা 6 মনের, এটার দাম কত? দাম তো এমনি আমরা চাইতেছি 1.5 লাখ, 2.5 লাখ চাইতেছি, গরু পিছে। 6 মনের গরু পিছে 1.5-2.5 লাখ চাইছো। আর লালটা? লালটা কত? 20,000। বেচতে পারবা নি বুঝো দামে না কিতা? অবশ্যই আশা আছে। কাস্টমার আইব নি? আশা তো আছে অবশ্যই, কাস্টমার কুরবানিতে তো আইতে পারে। আইতে পারে, আশা আছে। আশা আছে। এখনো বুঝা যার না কিতা অইব। বুঝা যার না। যাই হোক, প্রিয় ভিউয়ার্স, আমরা আপনারারে দেখাইরাম ঐতিহ্যবাহী কাজির বাজার, কাজির বাজারর গরুর বাজারর অবস্থা এবং পরিস্থিতি কিতা, এই বিষয়ের উপরে আমরা আজকে একটা লাইভ দিরাম। অবশ্যই আপনারা অনেকেই প্রবাস থাকি জানতে চাইছেন যে বর্তমান গরুর বাজারর অবস্থা এবং পরিস্থিতি তুলিয়া ধরার লাগি। আমরা সিলেটর ঐতিহ্যবাহী কাজির বাজার থাকি আপনারারে এই লাইভটা দিরাম। আশা করি গরু আছে কিন্তু কাস্টমার নেই। আমরা আপনারারে একটু গরু দেখাই, আপনারা দেখউক্কা যে অনেক বড় বড় গরু কিন্তু কাজির বাজার আছে। এই যে গরুগুলা অনেক বড় বড় গরু। আমরা আপনারারে দেখানোর চেষ্টা করিয়ার। এই যে অনেক বড় গরু, এখানে সবচেয়ে বড় কোনটা? হ্যাঁ, অনেক বড় গরু না নি? বাজারেও গরুগুলা বড় না আরো আছে? না, এটাই সেরা গরু। গরু বাজারের সেরা। আরেকটা আছে। এটা কয় মন অইব? এটা 8 মন। 8 মন। 8 মন, কত টাকা বিক্রি করতে পারবা? ভাই, বিক্রিটা তো এখন বলা যায় না, কোন সময় কোন পরিস্থিতি আইতে পারে। কত টাকা ইনভেস্ট আছে এটার তলে? যাই হোক, আপনারা দেখরা কাজির বাজারর অবস্থা, গরু আছে, কাস্টমার নাই। হয়তো অন্য অন্য বছরর ঈদর বাজার ইলা টাইমে লাগি যায়, কিন্তু এই বাজারো দেখা যার মানুষও নাই। এর আগে আমরা গেছলাম আপনারারে লইয়া লামাকাজি এই গরু বাজার দেখাইতাম, লামাকাজি গরু বাজার অইছে না। আমরা অনেক ভয় লাগে যদি লাথ মারে, আমরা করে দিয়ে আটিয়ে এরাম। যাই হোক, গরুর বাজার আমরা একদম শর্ট দেখাই। এই যে যাও। বিশাল। এটা কোন জায়গাতে লই আইছইন? এটা কার গরু, আপনার নি? কোন জায়গা থেকে আনছইন? কামাল বাজার থেকে নি? দাম দর চলের? আবার বেচার দাম কত? কত বেচতা? 1 লাখ 45। 1 লাখ 45 দাম ঘরর গরু। অবশ্যই দেশি গরুগুলা, মনে করেন লোকাল গরুগুলা ও সাইডে আছে, আপনারা দেখরা দেখে বুঝতে পারেন। সিলেটর হাজির বাজার। গরুগুলা খোলা বাজারো আপনারা দেখা যায় ওই জায়গাত আছে। মামা, ভালা নি বা? এই যে কিছু গরু আছে এই সাইডে। এমনি যে গরুগুলা তারার ঘরো বাঁধা আছে, এই গরুগুলা আসলে গরু আপনার নি? কয়টা গরু আপনার? আছে নয়টা। নয়টা। কোন জায়গা থেকে আনছেন? তা ছাতক বালিউড়া। ছাতক বালিউড়াতে। কবে আইছইন ইকানো? এটা এই বাজারোই থাকে গরু, কোনো ব্যাপারী আমরা কোনো। অনো থাকে নি? বাজারর অবস্থা কিতা বর্তমানে এই পর্যন্ত? কাস্টমার কম, গরু আছে কিন্তু কাস্টমার কম। কাস্টমার কম। বেচা কিনা কেমন অর, অর নি কোনো? চাচা, কেউ একটা বেচে, কেউ বিকি নাই, এই অবস্থা। এই অবস্থা। এখন আপনারা কিতা আশাবাদী? আপনারা তো পুরানা ব্যবসায়ী। আমরা মনে করতাছি যদি আল্লায় কইতেন পারইন, এইভাবে বাজার যায়, তে তো আমরা করে ববে মারা যায়। হ্যাঁ। ও যে গরু আনছি, এটি বিকতো না। হ্যাঁ, আর যদি ভারতের গরু না, এই তো পাওয়া যায় না, আল্লাহর রহমত। বাজার একটু টান। ভারতের গরু তো আওয়ার সম্ভাবনা খুবই কম, যেহেতু মহামারী করোনা আছে। একটু টানবো, কুরবানি তো কম বেশ একটা মানুষের দেওয়ার হ্যাঁ। দিব। হ্যাঁ, তাইলে আশাবাদী আছইন দেশর গরুগুলা আপনারা বেচতা পারবা? হ্যাঁ, হ্যাঁ। আশাবাদী আছইন? আশাবাদী আছি 100%। গত বছর তো ইলা টাইমে বাজার লাগি গেছিল। চাচা লাগছে, হ্যাঁ, এই বছর লাগছে না। গত বছর এমন সময় মানুষ দেখতে হইলেও বাজার আইছে। বাজার আইছে, ভিড় আছিল ইলা টাইমে। এবার মানে এই যে নাই, তবে আল্লাহর ভরসা আছি আমরা যে। ইতা গরু এখানে মিনিমাম কত বেচতে হইব আপনার? চাচা, ইনো সব 40-এর উপরে থাকি আমরা 50, 55 পর্যন্ত আছে। মানে নিচে 40, এর নিচে আর বেচা অইতো নায়। নোয়া দাম নেই কইলে। হ্যাঁ, নোয়া দাম। এগু কতখান অইব? 2.5 মন অইব নি? না, না। তে? 2.5 মন অইব না। এটা 2 মনের চেয়ে কম অইব। 40 থাকি 50 পর্যন্ত ইকানো গরু, 40-র নিচে বেচা যাইতো নায়। আপনারা এই গরুগুলা দেখউক্কা। তবে বাজার কিতা অইব এখনো কিচ্ছু বুঝা যার না এবং বুঝা অসম্ভব অই গেছে। আমরা আছি সিলেটর ঐতিহ্যবাহী হাজির বাজার। আমার বন্ধু বান্ধব যারা আছইন, একটু লগে থাকবা এবং শেয়ার করবা, আমরা আশা কররাম। আপনাদের বাংলাদেশের মানুষ মাস্ক লাগাতে বড় অসুবিধা হয়। হ্যাঁ, এটা অবশ্যই অসুবিধা হয়, অসুবিধা করে, মানুষে পিনতে রাজি নায়, এটা হইলো সমস্যা। বেশিরভাগ মানুষের মুখে। তো যাই হোক, আমরা আছি বাজারো, দেখি অবস্থা। বাজারর কিছু দৃশ্য আমরা আপনারারে দিলাম, আপনারা শেয়ার করবা। প্রচুর গরু আছে কিন্তু কাস্টমার নাই, এবং ব্যবসায়ী যারা আছইন তারা একটু হতাশার মাঝে আছইন। জি, জি। হয়তো হতাশার মাঝে আছইন না আপনারা? কষ্টের মাঝে বড় ভাই। হ্যাঁ। এটা কষ্ট পাওয়ার মতো। আপনি কোন জায়গা থেকে আইছইন ভাই? আমি আইছি ভাই ধরমপাশা থেকে। সুনামগঞ্জ ধরমপাশা। কয়টা গরু লইয়া আইছইন? এনে 35টা গরু আছে। বেচিছইন কয়টা? আজকের দিনে তিনটা ভাই। আজকে তিনটা বেচিছইন। মাত্র তিনটা। আর সর্বমোট কতটা আনছিলা গরু? তো 35টা। 35টা মাঝে তিনটাও বেচিছইন নি? মাত্র তিনটা। তিনটার মাঝে দাম দর কিলা বুঝইন? দাম দর ভালা পাইছইন নি? 2000, 1500। কলা বাড়াইছে। গরুর বাজার নিয়া এবার চিন্তা কিতা আপনারার? টেনশন। টেনশন আছইন না নি? যাই হোক, অনেক ব্যবসায়ী অকল আসলে এরা খুবই হতাশার মাঝে আছইন যে কিতা অইব কিতা না, এটা নিয়া খুবই কষ্টে আছইন তারা। আমরা এটাও আপনারারে তুলিয়া দিলাম। এই যে ঐতিহ্যবাহী গরুর বাজার, আমরা আরেকটা খবর আপনারা, মহামারী করোনার লাগি সিলেট প্রতি বছরের মতো বাজার অইতো নায় এবং গরুগুলা রাস্তাঘাটো থাকতে পারতো নায়। তিনটা জায়গা নির্ধারণ করা অইছে সিলেট থাকি। একটা অইলো গিয়া আলিয়া মাদ্রাসার মাঠ, একটা অইলো গিয়া এমসি কলেজের মাঠ, আর একটা দক্ষিণ সুরমা নতুন truck terminal Fenchuganj road. এই তিনটা জায়গা নির্ধারণ করা অইছে গরুর বাজার বসানোর লাগি। এটা সরকারিভাবে যে নির্দেশ দেওয়া অইছে ডিসি মহোদয়ের নির্দেশে, এই তিনটা বাজার বইব। এটা আপনারা জানিয়া রাখউক্কা। আমরা এই যে লোকাল যে গরুগুলা আছে, লোকাল বাজারর গরু বা এই যে গরুগুলা, এই সময়টা কিন্তু হাজির বাজার আটা যাইতো না, এমনিতেই বাজার অইলে না, এমনিতেই বাজার অইলেও সমস্যা অইতো। আমরার লগে থাকউক্কা, আমরা আরো কিছু মাছ। চাচা, বাড়ি কুনানো? বাড়ি কুনানো? গরু দেখাত আইছইন না কিনাত আইছইন? কিনতে আইছইন নি? দাম দর করছইন নি? দাম কিতা বুঝইন, বেশি না কম বুঝইন? গরুর দাম তারা যেটা চায়, এটা কম আছে নি? চাচা, এনে কইন কম। আপনারা কিনাত আইছইন নি? দাম দর করছইন নি? কিতা বুঝইন? একটু বাড়াইল আছে না নি? যাই হোক, চাচায় কইরা কম, চাচারে মনে মায়া করি কম কইছে, আর তারারে একটু জোয়ান দেখিয়া মনে হয়। যাই হোক, এটা আসলে বুঝা যাইব, আমরা যত সময় যাইব তত বুঝতাম পারমু। ইনাদের বলেন মাস্ক লাগানোর লাগি। মাস্ক আসলে এক ভাই সাহেব বলেন। ভাই, গরু কিনাত নি না বেচাত? কিনাত। কিনছইন নি গরু? দেখিয়া। দাম কিতা গরুর, দামর অবস্থা কিতা? অবস্থা কেউ কইতে কম কয় না, 50, 60। বাজার গরম নি? এবার তো খালি দেশি গরু, এখন তো বিদেশি তো, এমনে তো আর বিদেশি গরু আইতো না, তাহলে তো দাম বেশি থাকতে পারে। দাম বেশি থাকবো নি গরুর না কিতা? দাম অইতো নি? যাই হোক, অনেকে আশা করে দাম অইতো, আর অনেকে কইরা দাম কমতো। যারা কুরবানি দিবা, দাম কমবো, কথা কইবো। হ্যাঁ, জানি। যারা বেচছে, এরা তো দাম কইবো। এরা দাম হয়। যাই হোক, আমরা দেখি আরো কিছু দেখাই গরুর দাম সম্বন্ধে। আপনারা প্রবাস থাকি যারা অনেকে চাইছেন যে দাম জানতা বা দাম বুঝতা, আমরা ওই বিষয়টা আপনার কাছে তুলে দিলাম। ভাইর গরু কোন কোন? কতটা গরু এখানে আপনার? 30টা। কোন দিন আইছেন বাজারো? আইছি এক সপ্তাহ হইছে। বেচিছেন কটা? দুই গরু বেচছি। 30টার মাঝে নি? এক সপ্তাহে? থাকইন কোন জাগাত? এখন বোর্ডিং আছে, বোর্ডিংও থাকি। তে খাওয়া দাওয়ায় এই দুইটা বেচিয়া লাভ অইছে নি আপনার এক সপ্তাহে? এক মতো তুরাতুরি লাভ হইছে আর কি। বউ বাচ্চারা লইয়া খাওয়া যাইব। মানে, থাকা খাওয়া পরেও? জি। আচ্ছা, আচ্ছা। আল্লাহ আছে। শেষ পর্যন্ত পারবা নি আপনারা মোটামুটি বাঁচি যিতা? এগুলা থাকবো আরো কুরবানি দেয়া, দেশের গরু। দেশের গরু থাকবো নি আরো? তাইলে তো দাম কিতা বুঝইন শেষ পর্যন্ত? কিতা ধারণা করা? ধারণা তো কেউ আমরাও করতাম পারলাম না। প্রবাসী যারা কুরবানি দিবা, তারাও জানতা চাইরা বিভিন্ন বিষয়ের উপরে। দাম গেছে বছর তো এই বছর কম আছে গরুর দাম। গরুর দাম কম আছে নি এবার? গত বছর থাকি? হ্যাঁ। এইবার তো কাস্টমার অকল কম মনে হয় লাগে। কাস্টমার তো কম, আতঙ্ক তো ন। আতঙ্ক। তা আইবার যাইবার নিবা শেষ। নিব বা অনেকে নাও দিতে পারে। না, কুরবানি দিবার সব। কুরবানি সবে দিব নি? সবে দিব কুরবানি। তাইলে তো বুঝা যায় একটা বিশ্বাস আছে আপনার। বিশ্বাস আছে না, কুরবানি এলে আমরা বিশ্বাস আছে। যারা কুরবানি দেয়, এরা কুরবানি দিব। কুরবানি দিব। তো যাই হোক, তাতে শেষ পর্যন্ত আপনারা আশা কররা যে গরু বিকবো। তবে যদি ইন্ডিয়ান গরু আই হয়? ইন্ডিয়ান গরু আইতো না। আইতো না নি? শিওর নি? শিওর আইতো না। আপনারা তো পুরানা ব্যবসায়ী মনে হয়। তে তো আপনার একটা ধারণা আছে। আপনারা তো লিঙ্ক টিঙ্ক লাগাইছইন, জানা যায় নি না কিতা? ফেল অই গেছইন? আচ্ছা, যাই হোক, তাইলে আমরা এবার বুঝলাম বাজারো ইন্ডিয়ান গরু আইতো নায়। একটু দাম আমরারে জানাউক্কা যে আসলে গরুগুলার দাম বর্তমানে। এই ওই যে সাদা গরুটা, জি। এটা কয় মন অইব? এটা তো 100 কেজি অইব। 100 কেজি মানে, 40, 40, 80, 2.5 মন নি? জি, 2.5 মন। 2.5 মন দাম কত অইব এটা? 55,000। 55,000। আপনে বেচিছইন কত টাকা দিয়া গরু দুইটা? দুইটা বেচছি 1 লাখ 10। এটা কতখান ওজন অইব গরুর? ও, 100 কেজি। ওলা 2.5 মন কেজি। 100 কেজি 95 কেজি দুইটা। অতটুকু ওজন দুইটা বেচছি। বেচছইন, মানে 1 লাখ 10-এ বেচছইন। তে তো দাম বেশি লাগে যেমন নাকি না? এর বেশি। 600 টাকা করে কেজি বালাইলে বহুত তো হয়। কুরবানি গরু তো আরো দাম হইতো, সস্তা বেশি। 600 করে কেজি হইলে আরো বেশি হয় না? হয়। তে তো কম আছে, মানে? কম আছে। তা যাই হোক, আমরা যে আছে, হে কুরবানি দিয়া যাইব ইনশাআল্লাহ। খাস কুরবানিওয়ালা যে আছে, হে তার কুরবানি দিয়া যাইব। তাইলে তো আপনারা ও ভরসার উপরে আছেন। ও ভরসার উপরে আমরাও আছি। আচ্ছা, ইনশাআল্লাহ। আমরাও জানি যে আসলে কুরবানি যারা দিবা বা দেইন নিয়মিত, এরা অবশ্য আমি নাই, এরা এলাও হোক কুরবানি দেওয়ার ব্যবস্থা করবা। তবে গরুগুলা আসলে এবার বাজার হয়তো হিলা অইব কিনা তা বুঝা যার না। আসলে গরু যদি কম অয় আর সবে কুরবানি দেইন, তাইলে তো গরুর দাম বাড়ি যাইব। ভাই, গরুর দাম, দেশো গরু নাই। হ্যাঁ? গরু দেশো নাই, দাম ইন্ডিয়া বন্ধ করে দিছে। কইছে কুরবানি হইতো না। অন দেশর গরু কিতা দেশর দাম হইব, প্রচুর দাম হইব। সময় আইলে দাম হই যাব। হয়, হয়। আপনার কোন কোন গরু? আমারও সারা। সারা কটা? ও আছে হলো 13-14টা। 13-14 কোন জায়গার এটা? বাংলাদেশি নি? সুনামগঞ্জের। সুনামগঞ্জের। সুনামগঞ্জ তো বাজার আছে না নি, পাথারিয়া? সব জায়গা আছে, পাথারিয়া। আপনারা যাইন নি তা বাজারো? ও, তাতেই আমরা বেশি, বেশি। পাথারিয়া কোন দিন বাজার? মঙ্গলবারে। মঙ্গলবার। কালকে কোন বাজার? কালকে যাওয়ার বাজার। কালকে কি বার? শনিবার। হ্যাঁ, কালকে যাওয়ার বাজার। তো যাই হোক, গরুর বাজার, আপনারা বাজার নিয়ে চিন্তা ভাবনা কিতা আছে? গরু বিকবো? বাজার ওই বিকবো। মানে যারা কুরবানি দিবা, তারা দিবা। দিব আর লাস্টে শর্ট মারি দিব গরু। হয়, দেশি গরু তো, ইন্ডিয়ান কোনো গরু নাই। তাইলে এগুলো নিয়ে আপনারা বিশ্বাস আছে? বিশ্বাস আছে, পুরা বিশ্বাস। যাই হোক, আসলে দেশি গরু এবার বেশি, আপনারাও দেখউক্কা, দেশি গরুগুলা খুব সুন্দর সুন্দর। তবে ফরমালিন মুক্ত গরুগুলা এবার পাওয়া যাইব, আমরা এটা আশা করাম। ফরমালিন যুক্ত পাওয়া যাইতো না, ফরমালিন মুক্ত গরুগুলা পাওয়া যাইব। আমার ভাই সাহেব অকল যারা আছেন, আপনারা কমেন্ট করউক্কা, শেয়ার করউক্কা, দাম দর আমরা জিগাইরাম। সাগর ভাই, আপনাকে অনেক ধন্যবাদ, thank you ভাই। আমার অনেক প্রবাসী ভাই বন্ধু অকল জানতা চাইছইন গরুর বাজারর অবস্থা এবং পরিস্থিতি। আমরা ও ধারাবাহিকতায় আজকের এই ভিডিও তৈরি করা। আপনার গরু আছে নি? জি, জি। কটা আছে? 10টা আছে। বেচিছইন কটা? একটা বেচছি। কদিনে? আজকে 3 দিনে বেচছি এটা। একটা বেচছইন নি? কাস্টমার, একটা বেচছি, কাস্টমার কম। কাস্টমার কম। তে কাস্টমার কম ওলা থাকবো নি না আগামীতে বাড়বো? কাস্টমার তো মনে করো আগামীতে বাড়ার তুফান লাগি বাড়তে পারে। গত বছর তো ইলা টাইমে বাজার লাগি গেছিল। মোটামুটি বাজার লাগে। লাগি গেছিল। তো এই বছর তো লাগছে না এখনো। কিতা বুঝইন, কিতা আশাবাদী আপনারা? না, এখন গরুর দাম সীমিত থাকবো না বাড়বো, বা কাস্টমার কম থাকবো না বেশি থাকবো, কিতা বুঝইন? মানে হতাশার মধ্যে তো আপনারা যে কাস্টমার কম থাকলে দামর অবস্থা কিতা অইবো? গত বছর তো বেশি অইবো না কম অইবো? গত বছর থেকে কম অইবো। কম অইবো দাম, কাস্টমার কম থাকার কারণে। তো যাই হোক, দেখা যাক শেষ পর্যন্ত কিতা হয়। আমরা হতাশ অইয়া লাভ নাই, যেটা সময়র ভিতরে যেটা অইবার তো ওটা নু অইবো। আমরা ভাগ্য যেটা আছে, মহামারী করোনার মাঝে আসলে কে কিলা কুরবানি দিবা, এটা এখনো বুঝা যার না, কারণ এই অবস্থার মাঝে তো বাংলাদেশ কোনো সময় পড়ছে না। এর লাগি বুঝিয়া উঠা যার না। যদি এর আগে ইলা এক বছর যাইতো, তে হয়তো বুঝা গেল অনে। এর লাগি এই ঈদটা আসলে একটু ভিন্ন ধরনের ঈদ, কারণ মানুষের ভিতরে আতঙ্ক আছে, মানুষ ভয়র মাঝে আছইন। তবে দেশি গরুগুলা খুব সুন্দর সুন্দর। কাজিম লায়েক, সাগর ভাই, ভালা আছইন নি? জি ভাই, ভালা আছি। শেয়ার করবা, লগে থাকউক্কা, ভিডিওটা সবে দেখার দেউক্কা সুযোগ করিয়া। বর্তমান অবস্থার উপরে হয়তো অনেকে টেনশন কররা, গরুর বাজার কিতা অইবো না অইবো, এই বিষয়টার উপরে অনেক টেনশন আছইন। আমরা এর লাগি আপনারার গেছে চাইরাম যে আপনারা সব লগে থাকউক্কা এবং শেয়ার করউক্কা। আমরা আরও যারা লোকাল গরু লইয়া আইছইন, তারারেও মাতাইমু, অবশ্যই আমরার লগে থাকউক্কা। আমরা লোকাল গরুর বিষয়টা একটু বুঝার চেষ্টা করি। চাচা, কোন জায়গা থাকি আইছইন? কোনান থাকি আইছইন আপনে? বিশ্বনাথ থাকি আইছইন নি? বিশ্বনাথ তো কালকে বাজার গেল নু বৈরাগী। জি, বৈরাগীর বাজার গেছে, বিশ্বনাথর সিটির বাজারও গেছে কালকে গেছে। কালকে সিটির বাজারও আছিল নি? আচ্ছা, আচ্ছা। এই গরু কটা লইয়া আইছইন? গরু লইয়া আইছি দুইটা। ও দুইটা নি? ইটা ঘরর গরু, ফালার গরু নি না বেচার গরু? ফালার গরু। দাম দর অইছে নি? জি, দাম দর অইছে। কত অইছে দাম? 34, 35, ওটা 40 থেকে 42। ওটা? এমনে আপনে দাম কত কইছইন দে? দাম 55 কইছে। 55 আর 34, 35 দামর। ওটা 42 দামর। কিতা বুঝইন? আপনে আরো কিছু ভালা দামে বেচতা পারবা নি? ওই 2000 উঠি যাইতে বেশি দিন। 2 দিন থাকি তো বাজার দেখরা, বিশ্বনাথ দেখলা, আজকে যে দেখলা, বাজারর অবস্থা কিতা? কাস্টমারর চাহিদা আছে? বাজারর অবস্থা ভালা না। ভালা নায়। তাইলে তো বাজার বেচা কিনা খুব কম। খুব কম। দাম বেশি অইতো নায় মনে হয় গরুর। জি না, এবার গরুর দাম কম। কাস্টমার কম থাকার কারণে। জি। যাই হোক, আমরা ওই যে আরেকটা গরু দেখিয়ার, অনেক লোকাল গরু। আপনারা গরু নি না গরু কিনতা আইছইন? দেখাত আইছইন নি? দেখি আপনারা কিতা বুঝলা, একটু আপনারা মনর অনুভূতিটা পেশ করইন আমরা। মানে বাজারর অবস্থা কিতা বুঝলা, দাম বাড়বো না কমবো না কিলা কিতা? তো বুঝা যায় না। বুঝা যায় না। বুঝা যায় না, বাড়বো না কমবো। বুঝা যায় না। গ্যারান্টি দেওয়া যায় না। বাজার অইবো না অইতো নায়, গরম অইবো। গরম অইবো নি বুঝা যায়। কম বেশ বাজার অইবো। ইন্ডিয়ান গরু তো আইতো নায়। গ্যারান্টি কেউ দিতে পারতো না। কেউ দিতে পারতো না। ইন্ডিয়ান গরু আইতো নায়, গ্যারান্টি কেউ দিতে পারবে না। না। ওই সময় আপনার দরজা খুলিয়া দিলেই বা। আর এখন তো কইরা নাই জানা। এখনো মানে আশার মাঝে আছইন, আইতো পারে। তো যাই হোক, আসলে বুঝা যায় না, কারণ এরকম অবস্থা তো বাংলাদেশে আর কোনোদিন অইছে না। আইতো পারে। ইটা কার, আপনারার নি? এগু কত দাম অইছে? ডেকা না ডেকি? গাই নি? ও, ডেকাও না ডেকিও না, গাই। আপনারা বেচতা কত? 35, 32 অই গেছে, মানে কান্দা কাছা অই গেছে মোটামুটি। যাই হোক, আমরা গরুর দামগুলা একটু আপনারারে দেখাইরাম, আপনারা লগে থাকউক্কা। চাচা, ইটা কোনান থাকি আইছইন? ওপার শিলাম থাকি নি? এগু দাঁতিছে নি? 22.5 দাম অইছে, আর দাম অইলো 27। যাই হোক, লগে থাকউক্কা, আমরা দেখি কতটুকু দেখা যায়। কাজির বাজার আছি আমরা। কাজির বাজারর অবস্থা আপনারা যারা আছইন একটু শেয়ার করিয়া সবে দেখার সুযোগ করে। ওই যে গ্রামর যে গরুগুলা আইছে, আসলে এবার বড় গরু বেশি পাওয়া যাইতো না, ওলা ছোট ছোট গরু পাওয়া যাইবো। চাচা, কোনান থাকি আইছো? কোন গাঁও? দুফাগুল নি? ইটা গরু বেচছো নি আর না কুনু বাজারো গেছলায় নি আর? না, না। ও, পয়লা আইছো নি বাজারো? কিতা বুঝো বাজারর অবস্থা? কুনতা বুঝা যার না? দামও অইছে নি গরু? কত দাম অইছে? ওটা 42 দাম অইছে। আর ইটা? দাম অইছে। যাই হোক, ইটা আসলে খুব সুন্দর গরু। তবে এই যে দাম দরে বুঝা যার, দাম আসলে মানষে দিতো চান না, দাম কম গরুর, না নি? কাস্টমারে দাম কর না। আপনে কোনান থাকি আইছইন? ইলা মামনপুর। মামনপুর। গরু কটা? দুইটা। ও দুইটা নি? এ কালাটা কত, দাঁতিছে নি ইটা? দাঁতিছে না নি? ইটা দাম অইছে নি? কত অইছে দাম? 43। কয় মন অইবো গরু? জি? কয় মন অইবো? প্রায় 2 মন অইবো। 2 মন অইলে 50 কেজি অইবো, বেশি অইছে। 43 হাজার দাম অই গেছে নি? 43 দাম অই গেছে। এগু কুরবানি অইবো নি চাচা? দাঁতিছে না তো? দাঁতছে না, তবে তার বয়সর লগে মিল আছে, কুরবানি দাঁতর প্রশ্ন না। বয়সর লগে নি? না। তে? বয়সর লগে না, 2 বছরর সমান উচা মোটা। 2 বছরর সমান উচা মোটা যদি অই যায়, হ্যাঁ। 2 বছর তাই বয়স কম অই যায়, দাঁতর লগে লাগে না। মানে আমরা ওটা বুঝতে পারলাম যে আসলে আমরা অনেকে মনে করি দাঁতর লগে নাই। তার যদি উচা মোটা অই যায়। 2টা বছর ফালিয়া, হ্যাঁ। একটা গরু যতখান উচা মোটা অইবো, হে যদি 18 মাসে অতখান অই যায়, তে কুরবানি কুরবানি অইবো। দাঁতর প্রশ্ন নাই। আচ্ছা, যাই হোক। যত মোল্লা মুফতি অইন না কেনে, আমরাও কিছু হাদিস দলিল পড়ছি, ফুলতলি পড়ছি আমরা। আচ্ছা, thank you, thank you. তাইলে আমরা হুনলাম যে কুরবানির দাঁতর প্রশ্ন নাই। দাঁতর প্রশ্ন নাই, উচা মোটার প্রশ্ন। উচা মোটা অইলে সুন্দর অইতো, সুন্দর অইতো, উচা মোটা অইতো। এবং 2 বছরে যতখান বয়স হয়, ততখান 1 বছরও যদি অই যায়, তাইলে কুরবানি অইবো। জি, আমরা সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন। জি, জি। আমরা লাইভও আছইন ফার্স্ট। দাঁত অইছে না, এটা ভুল। না, আমরাও ওটা জানি যে দাঁতা লাগে, এখন তো আপনার কাছে দাঁত শুনলাম। চাইরটা অই গেছে, হ্যাঁ। এগু লড়ের না। হ্যাঁ। এগু পড়িয়া যার কি? হ্যাঁ। এগু উঠতে পারের না। এই দাঁতে কোনো কাম অইবো না। কাম অইতো না। উচা তাজা অইতো, মোটা অইতো, সুন্দর অইতো। 2 বছর থাকি 2 মাস, 3 মাস কম অইলো। কিন্তু তার সাইজ বড় অইতে অইবো। সাইজ বড় অইতে অইবো, সুন্দর অইতে অইবো। সুন্দর অইতে অইবো। তাইলে কুরবানি অইবো। 2 বছরর একটা গরু পাললে যে সমান হয়, ও সমতুল্য সমান যদি হে 18 মাসে অই যায়, তো অইবো। তো অইবো। যাই হোক, আমরা একটা বিষয় কিছুটা আপনারার লগে শেয়ার করার চেষ্টা করলাম, একজনের কাছ থেকে জানার চেষ্টা করলাম। আমরা এখন সিলেটের magazine YouTube channel. প্রিয় দর্শক অকল, আপনারা দেখউক্কা, দাম বেশি নি? এখন কিনতা পারছইন না, না কিনছইন না? না, কিনতাম পারছি না। এখন তো ইন্ডিয়ান গরু আইতো নায়। না, কোনো হালত বুঝা যার না। এখন গরু আগে কিনিলিবায় না পরেউ কিনবা? দেখিয়া লইতাম অইবো তো। না, একটা মনর একটা ভাবনা চিন্তা আছে না, যে সুযোগ পাইলে লইলিতাম আগে। সুযোগ পাইলে তো। শেষ পর্যন্ত তো গরু এমনও অইতে পারে, শর্টও মারতে পারে, আর নাইলে গরু বিকতেও না পারে। কারণ এই বা বর্তমান যে ঈদটা আছে, ঈদটা তো আমরা কেউ বুঝতাম পারাম না কিতা অইবো। কারণ ইলা মহামারী মাঝে তো আমরা আর আগে পড়ছি না, এর লাগি তো বুঝতাম পারাম না, সবউ কিন্তু হতাশার মাঝে আছে। এখন কিতা বুঝইন আপনারা, বাজার শেষ পর্যন্ত লাগবো নি না লাগতো নায়? আর বাজার লাগবো, লাগলে মনে করো দাম অইবো গরুর বাজার। কুরবানি যারা দেয়, এরা আপনার মনর অনুভূতি কিতা যে এরা কুরবানি দিবো নি, যারা সবসময় নিয়মিত দেয়? দিব, মনে করো পাঁচ পাটর চাইর পাটে দিব, এক পাটর না হইতে পারে। এক বাট মিস অইতে পারে, বাদ বাকি দিব। তো যাই হোক, আমরা আছি বাজারো, বিভিন্ন মানুষর বিভিন্ন ধরনর মতামত আমরা কুরবানির ঈদর বাজারর উপরে আমরা নিরাম। আমরা চেষ্টা কররাম এই বিষয়টা আসলে কিতা অইতে পারে শেষ পর্যন্ত। চাচার বাড়ি কোন জাগাত? মেজরটিলা। গরু দেখাত আইছইন নি না কিতা? না কিনতা? দেখিয়া কিতা বুঝলা? অনুভূতিটা কিতা? আপনে যেলা দেখাত আইছইন, বুঝাত আইছইন যে দেখি এখন বাজারর অবস্থা কিতা। আপনার ভিতর থাকি কউক্কা চাই আমরার লাগি কিতা যে গরুর দাম অইবো, শেষ পর্যন্ত দাম অইবো। কিন্তু আপনে ইটা বুঝইন নি যে কুরবানি মানষে দিবো, কুরবানি দেওয়া বন্ধ করতো না, ইটা কতটুকু বুঝইন আপনে? 80% দিব কুরবানি। কুরবানি করবে, কিন্তু এটা মনে করো এটা ইবাদত। এটা হলে 80% দিব। 80% দিলে তো বাংলাদেশর যে গরু আছে, ই গরুর ক্ষেত্রে কি আপনে কইরা দাম বাড়ি যিবো গরুর? চাহিদা থাকবো মানষর বেশি, গরু থাকবো কম, বাইরর গরু নেওয়ার কারণে। তাইলে আমরা আগে কিনা ভালা না পরে কিনা ভালা? আমরা তো এখন কুরবানি দেওয়ার উদ্দেশ্য আছে। এটা মনে করো যখন যখন কিনে দিলে লাভ। লাভ। আর পরে হয়তো শর্ট হয়ে যেতে পারে। যাই হোক, গতবার শর্ট হইল আর। গতবারও শর্ট হইছে, ইন্ডিয়ান গরু থাকার পরেও শর্ট হইছে। এবারও শর্ট হইল। শর্ট হইব। যাই হোক, এবার তারা ইন্ডিয়ান গরু নাই হিসাবে আরো বেশি শর্ট হইতে পারে। হ্যাঁ, কত বিকছে এটা? এটা বিকছে নি? বহুত বড় গরু দেখা যায়। যাই হোক, আমরা আছি সিলেটর ঐতিহ্যবাহী হাজির বাজার। আমরা দেখি, আমরা মানুষর কাছ থেকে কিছু মতামত লই আসলে ইবার ঈদও আমরা কেমনে যাইরাম কুরবানির বাজার লইয়া। কুরবানির বাজার লইয়া মুসলমানর সবচেয়ে বড় একটা উৎসব অর্জন হইল কি কুরবানির ঈদ। এই ঈদ নিয়া আসলে মানুষর বিভিন্ন চিন্তা ভাবনা। আমরার প্রবাসী ভাই বন্ধু অকল বড় হতাশর মাঝে আছইন যে এবার কুরবানি দেওয়া যাইবো নি না, দিতাম না, দাম আছে না নাই, গরু বাজারো উঠের কি না উঠের না। এই বিষয়র উপরে তারা আসলে জানতা চাইরা আমরার গেছে বিভিন্ন ধরনর বাজার দেখানির লাগি, এই অবস্থা এবং পরিস্থিতি কিতা। চাচা, বাড়ি কুনানো বা? কামাল বাজার। গরু কিনাত আইলা না বেচাত আইছইন? না, অখন এটা তো কিনাত আইছি। কিনিলিছইন নি? কিনছইন না, না নি? যাই হোক, আমরা আছি, দেখি বাজারর অবস্থা আর কিতা দেখা যায়। চাচা নি বা? ও চাচা, ভালা আছো নি বা? চাচা দেখি ভালা নাকি? গরু বিকছে নি একটা? কুন জাগা থাকি আইছইন? গরু কটা লই আইছইন? বেচিছইন কটা? মাত্র তিনটা বেচিছইন নি? আজকে নি তিনটা বেচিছইন? গতবার থাকি এবার কম। এখন শেষ পর্যন্ত আশা ভরসা কিতা আপনার? কারবার অইতো। এখন তো ইন্ডিয়ান গরু আইতো নায়। ও দেশি গরু দিয়াউ কারবার চলবো। দাম বেশি, শেষ পর্যন্ত দাম বাড়বো না কমবো? ইটা একটা কত মিলবো? ওই যে দুইটা, দুইটা তো 35, 40 ওলা বিকে যায়, যেলা পারেন। 38 বিকছে সাদাটা। ওটা বিকি গেছে নি? কত বেচিছইন? আর কয় মন অইবো এটাত? এটা এই এক সপ্তাহ 2 মন অইবো, 38 হাজারে বিকছে। আপনারা তো দাম বুঝতা পাররা, আমরা আছি, আপনারা একটু শেয়ার করবা, লগে থাকবা। আর সিলেটর magazine YouTube channel থাকি সব সময় সময় উপযোগী ভিডিও দিয়া যায়। আজকেও ও ধারাবাহিকতায় আপনারারে দিয়া যাইরাম। আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আমরা আরো দেখাইমু। যে বাজারো ইলা টাইমে মানুষর জাগা অইছে না, ও বাজারো অখন মানুষ নাই। চাচা, কুনান থাকি বা? গরু লই আইছো নি? দেখাত নি না গরু বেচাত? ও। হ্যাঁ? থাম্বা ডাকে। এই হাজির বাজার বুঝা যার আজকে ওয়াটাবার, না নি? হ্যাঁ? ইলা তো কাস্টমার তো ইলা বাজার বারে, ঈদর সময় আইলে তো জাগা অওয়ার কথা নায় এখন মানুষর। গরু কটা আপনার? বেচিছইন নি কটা? দামও অইছে নি? আপনার টার্গেট থাকি কতখান নিচেদি দামর? ফালা গরু নি? এগু আপনে স্বাভাবিকভাবে বাজার থাকলে, করোনা না থাকলে কত টাকার দাম আছিল ইটা? 75, 80। এখন কত দাম অয়? 50ও দাম অয়, 60, 65। মানে ফালাই দেস্তে মরে দিলা না কিতা দামর? শেষ পর্যন্ত কিতা বুঝইন, বেচতা পারবা নি বালা দামে, কিতা আছে? হতাশার মাঝে আছইন যে কিতা অইবো, না নি? যে গরু ঘরর নি আপনার তিনোটা? না বেচা, ব্যবসা? ফালা গরু, না নি? আর কুনু বাজারো তুলছিলা নি? জি না। তুলছইন না। যাই হোক, ঐতিহ্যবাহী হাজির বাজার থাকি আমরা দেখাইরাম। যেই সময়টায়, ইলা সময় বাজার অইলে, এই যে দেখরা আপনারা খালি জায়গাটা, এই জায়গায় ওগা কিন্তু মানুষর ভরপুর থাকে, গরু, বাছুরর ভরপুর থাকে। কিন্তু আজকে দেখা যার ইখানো ই ধরনর কিচ্ছু নাই। আজকে গরু আছে মোটামুটি গরু, কিন্তু কাস্টমার নাই। আর অন্য অন্য বছরর তুলনায় এগুলা গরুগুলা ইন্ডিয়ান, তবে ইন্ডিয়ান গরু নয়া করি আইতো না, এগুলা আগরউ গরু। আরে দেখাইতা নি এগুলা। হাই, কেমন আছেন ভাই? ভালো আছি। শাহাবুদ্দিন। দেখি একটু। গরু আটাইয়া অনেকে দেখতাছে, এরা দেখরা। আপনি চিকিৎসা করে দেখতেন। কোনো জাতের সমস্যা হইতো না, বুঝছেন নি? যাই হোক, আপনারা দেখরা যে গরু দাম দর চলের, গরু বালা না বাদ। আর বৃহত্তম এই কাজির বাজার এখনো কিন্তু খালি, বেশ খালি রইছে। মহামারী করোনার লাগি বাজার কিতা অইবো না অইবো, মানুষ হতাশার মাঝে আছইন। প্রচুর পরিমাণ বড় গরুও কিন্তু আছে কাজির বাজার। অবশ্য আপনারা দেখরা যে অনেকেই গরুর, কেউ আইছইন বাজারর অবস্থা জানার লাগি, কেউ আবার দাম দর জানার লাগি, কেউ আবার কিনার লাগি। ভালাউ চলের বর্তমানে বাজার। আমরা বিদায় নিমুগি। দেশ বিদেশ যে যেখানো আছইন, সবর কাছে কৃতজ্ঞ। কমেন্ট অনেকেউ করা, কোন জাগা গরুর বাজার? কাজির বাজার ইটা। ওই নিজে বলদ আলা কত। যাই হোক, কমেন্ট আপনারা শুরু করা, মিলাদ লেখছইন কোন জাগা? হ্যাঁ, ইটা কাজির বাজার ক্লাব। লাগে গরু বেচতে হইলে। কয় টাকা দাম অইছে? 65 টাকা দাম অয়। দাম অয় নি 65 টাকা? জি, বেচতে পারাম। কয় মন অইবো ইটা? 3 মন আছে। 3 মন অইযিবো নি ওটা? মাপছো নি পাল্লাত তুলিয়া না কিতা? আমরা আতো মাপা। বুঝলাম না, 3 মন অইবো কিলা এগু? ঠেঙ্গে নিছা। ঠেঙ্গে নিছা নি? ঠেং লম্বা করাইলা না, জুতা খান পিন্দাইলা না উচা। জুতা না বা লম্বা বুট লাগাই দিই। কোন দেশ থাকি লই আইছো ইটা? বিশ্বনাথ লই আইছি। বিশ্বনাথ থাকি নি? বিশ্বনাথি মানুষ। দাম কত অইছে ইটা? 65 দাম। বেচতায় কত? 70 লইছি নি। 70 দাম কত? 30,000 কমি গেল না রাখা। 1 লাখ টাকার গরু কইলায়, ও দিন 30,000 কমি গেল। হ্যাঁ? যাই হোক, বিশ্বনাথ বাজার কোন দিন? বিশ্বনাথ বাজার অয়নি? মেইন বিশ্বনাথ? 25,000? হ্যাঁ। ইটা দেখানি? এটা গাই। দেখানি বা? ইটার মনে কয়, জো নাই মনে কয়, ইটার মুখো রুচি নাই মনে কয়। খেন নাই তে ইটার ইয়ো তো উপাস লইয়া আইলায়। হ্যাঁ? ইটা পেটুট একবারে আমার আজকে সারাদিন থাকি উপাস। হ্যাঁ? ঘাস পাতা তুলিয়াও খাওয়াই আনতা আছলা, হ্যাঁ? ভালা আছইন নি? 100 টাকার ঘাস খাওয়াইলে আরো 1000 টাকা বাড়লো অনে। পাইছইন না নি? যাই হোক, না, ইটা বেশি উপাস গরু। না, আইছইন। কি হয়? গরু দেখছইন নি? দাম দর করছইন নি? দাম করা অয় না তো, এটা কিতা বুঝইন? বাজারর অবস্থা কিতা বুঝইন? অবস্থা মোটামুটি ভালা আছে, খারাপ আছে না। দাম দরর অবস্থা বেশি না কম? দাম তো বেশি। দাম বেশি নি? দাম বেশি। দাম বেশি থাকলে তো কাস্টমার তো কিনেন না। কাস্টমার তো করে দি আর। ও, তোমার গরু ওটা 60,000 টাকা দাম হইলো, 40,000 কইলাম। 60,000 টাকা দাম, 40,000। 40,000 টাকা দাম কইছে। অত বড় নি? অত বড়। সুন্দর আছে, ও, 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 দেখা যাও। দিছে না নি? চাচা, এটা কত দাম হইছে? ও বা, ওটা একটু সই করে দিও, বা। ও ভাই সাহেব, ওটা একটু সই করে দিও, বা, মানে শুনছি ভাই, এই যে 55 দাম হইছে নি? কোন জায়গা থেকে আইছো রে ভাই সাহেব? রহিমপুর। খাদানসি থাকি। আর কোনো বাজার গেছলায় না লইয়া আইলায়? দাম হইছে নি গরু? কত হইছে দাম দুইওটা? দুইওটা? আপনার দাম কত? 1 লাখ 20। দুইওটা 1 লাখ 5 হইলে তো 55 আর 50। আমি কইলাম, আপনি তো বাজার দেখরা রো, আমার তো গরু একটা রো। ও, তাহিম শাহ, ধন্যবাদ। এমডি আব্দুল কাতার থেকে, ধন্যবাদ আপনারা যারা কমেন্ট কররা, অসংখ্য ধন্যবাদ। আপনারা শেয়ার করউক্কা। সুমন আহমদ, সুমন আহমদ, hello, how are you? যারা আমরা আশা করমু লাইক, কমেন্ট আর শেয়ার করবা। আমরা ঐতিহ্যবাহী কাজী গিয়ে ভিডিও দেখাইলাম, আশা করি। এটা কত দাম হইছে আপনার? কত হইব? আপনি কত বেচতা? 90,000 না নি? খুবই সুন্দর গরু। হ্যাঁ? হয়, তুলিয়া লইলেই। সিলেটের ম্যাগাজিন ইউটিউব। অনেক সুন্দর সুন্দর গরু আপনারা দেখউক্কা। আমরা গরু দেখিয়ার আটি আটি। আশা করি আপনারা ভালা লাগবে, ভালা লাগলে তো আমরা সাথে দেখউক্কা। পয়সা দিতাম নি? গরু কটা? ইটার নাম কিতা? লাল বাদশা। লাল বাদশা। বাপর নাম? হ্যাঁ? বাপর নাম তেরা বাদশা। আর গ্রাম কোনটা? কেতলি। আচ্ছা, ইটার দাম কত? কেজি কতখান? কেজি 750 টাকা। কয় মন অইব? হ্যাঁ? 3 মন অইব? দাম 75। অইছে কত দাম? ইখান কইতা না নি? কইলাও। দাম কইছি, দিছইন না। কত কইছইন আপনারা? 45 কইলাইছি। 45 কইছইন নি? 45 কইছি। তারা কত? 45 কইছইন। ভাই, ও তো বুঝা যায় গরুর দাম দরর। আরেকটা দাম করছইন নি ও কালাটা? হ্যাঁ? গরুর দাম দর চলের, আপনারা দেখউক্কা, কাজির বাজার অনেক মানুষ আইছইন এবং গরুর বাজার থাকি আমরা চেষ্টা করছি আপনারারে সুন্দর সুন্দর কিছু তথ্য দেওয়ার লাগি। আটাইয়া দেখাও। ঠিক আছে, গরু ঠিক আছে। চেনা না নি চাই? হ্যাঁ? এ তো বেমার আছে। কত কইয়াছইন দাম? 65, তারা কত কইরা দে? আচ্ছা, আচ্ছা। অনু সোনা দেখি, অনু সোনার বা। অনু সোনার। হগু সোনার নি? সে তো ইটার বেমার আছে না নি? তে? ও, তার মুতে ধরলে মুতবো। ও, বুঝছি, বুঝছি। এন মনে হয় বুঝরা না? না কিতা? যাই হোক, আমরা আপনারারে দেখাইলাম হাজির বাজারর অবস্থা এবং পরিস্থিতি। আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাউ কিন্তু আমরার সার্থকতা। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর। অনেক বড় বড় গরু আছে হাজির বাজার অবশ্য, দৌগা বিশাল বড় বড় গরু। ও আছে আরোটা। ধন্যবাদ। প্রিয় ভিউয়ার্স সকল, আপনারা যারা আমরার লগে আছলা, সবরে কৃতজ্ঞতা জানাইয়া আমরা শেষ করি দিলাম। আবারও আমরা লাইভো আইমু অন্য কোনো জায়গা থাকি। আমরা ও লাইভর পরে ছাগলর বাজার আছে না জানো, ছাগলর বাজারও লাইভ দেখাইমু। আশা করি, আমার দুইটা গরু আছে, কেউ কিনলে বলেন। যাই হোক, অবশ্য গরু কিনবা, যেহেতু ঈদর কুরবানির সময় আইছে। আমরা ই লাইভ অখান থাকি বিদায় নিলাম। দেশ বিদেশে যে সবে বেশি করি শেয়ার করবা, সিলেটের ম্যাগাজিন টিভির লগে থাকার লাগি আপনারার গেছে কৃতজ্ঞ। শেয়ার করবা, সময় উপযোগী ভিডিও পাওয়ার লাগি বেল আইকনে টিপা দিয়া রাখো। ধন্যবাদ। অনেক বড় বড় গরু আছে, ও দেখউক্কা, বহুত বড় বড় গরু। যদি বড় গরু কিনতা, তা কিনি লিবা। নাটক। আসসালামু আলাইকুম ভাই, আমি সৌদি আরব থেকে বলছি। ভাই, গরুর দামটা একটু ক্লিয়ার করেন। হ্যাঁ, দাম তো আমরা জিকাইছি, আপনারা ভিডিও প্রথম থাকি দেখইন জানো। দাম আমরা বহুত জিকাইছি, আশা করি আপনারা বুঝতা পারবা এই ভিডিও দেখলে। অবশ্যই আমরা এখন লাইভ কাটি দিলাম, পরবর্তী লাইভর লাগি আপনারারে আমন্ত্রণ জানাইলাম, লগে থাকবা। এত সময় আছি আমি আমির হোসেন সাগর, আবারও কথা হইব, দেখা হইব, চ্যানেল সাবস্ক্রাইব করো। ধন্যবাদ।